ఉంటామా రోగన్ని కాలిగుంటే రాక ఉంటామా ఎవడన్ని చెత్తగున్న మేము వింటమా మరి పగిలే వరకు మానుకుంటామా హే కొడాలు ఆరబెట్టి వాడలంతా ఉంటాం మా బ్రాండ్ ఉప్పు కోసం ఊళ్ళు తిరుగుతుంటాం మసింత చెట్టు కింద పేకలాడుతుంటాం ఇవన్నీ చేసి కూడా పాట పాడుకుంటాం గో కరుణా గో కరుణా గో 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 కరుణా గో కరుణా గో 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 కరుణా గో కరుణా గో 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 కరుణా గో కరుణా గో గో కరుణా గో కరుణా గో రోగం అయితే ఏంది మనకుంది కదా బ్లీచింగ్ పౌడర్ ఈ వైరస్ పీకేదేంది మా జేబు నిండా పారాసెటమాల్ మహారాష్ట్ర బడ్జెట్ అంతా వైన్ షాపులుంది కాబట్టి మందు కొరకు రోడ్డు నిండా మంది ఏదేమి అయినా గాని మత్తు వల్ల మంది లాక్డౌన్ పెడితే ఏంది ఉచ్చాగదండి ఆన్లైన్ లో పాఠాలంటాం బ్యాక్గ్రౌండ్ లో పాటలు వింటాం సిక్స్ ప్యాక్ కలలేకంటూ ఎప్పుడు చూసిన తింటాం పట్టాం సరికొత్త వంటలు చూస్తాం మంటెత్తి పెంటే చేస్తాం ఇన్స్టెంట్ నూడిల్స్ చేసి ఇన్స్టాలో నా బిల్డప్ ఇస్తాం మ్యాచింగ్ మాస్కులు వేస్తాం మరునించం టేబుల్ రాస్తాం తక్కువచ్చిన దుమ్మే వచ్చిన పూలతో డాక్టర్ పూజలు చేస్తాం సరుకులపై సర్వే చేస్తాం శానిటైజర్ స్నానం చేస్తాం సీక్రెట్ తో పార్టీ పెట్టి హత్తుకుపోతాం ఎత్తుకుపోతాం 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 చప్పట్లు కొట్టమంటే బియ్యం పల్లెంతో సావుడా పులేద్దాం చికట్ల పెట్టమంటే దీపం అడ్వాన్స్ దీపావళి చేద్దాం ఇల్లే హెల్లైపాయే ఒళ్ళే గుల్లైపాయే పెళ్ళే లొల్లైపాయే ఇల్లే తల్లైపాయే Bye.